సో నేను మీ బాబా పన్నంగం యోగాచార్య, న్యూమరాలజిస్ట్, ఎక్సలెంట్ లైఫ్ కోచ్ అండ్ పొలిటికల్ గురు. ఎందుకంటే పొలిటికల్ గురు అంటే ఎందుకు అని మీకు సందేహం రావచ్చు. 2018 తెలంగాణ అసెంబ్లీలో ఎమ్మెల్యే కాంటెస్టెడ్గా నేను చేయడం జరిగింది. నేను దీనికోసం నేను కూడా ట్రైనింగ్ చేసి మళ్ళీ ఏ విధంగా యోగా మన మోటివేషన్ ట్రైనింగ్ న్యూమరాలజీ ఎట్లా ఉందో, రాజకీయాల్లో కూడా స్వచ్ఛ భారత్ ఎలా ఉందో స్వచ్ఛ రాజకీయాలు కూడా చేయడానికి ఆమ్ ఆద్మీ పార్టీ నుంచి నేను చేయడం జరిగింది. సో అందుకోసం పొలిటికల్ గురు అంటే శిష్యులను కూడా తయారు చేస్తున్నాను, బెటాలియన్. అందుకోసం యాత్ర ఫర్ భారత్, భారత్ని విశ్వగురుగా తయారు చేసే విధంగా అన్ని రకాలుగా ట్రైనింగ్ తీసుకుంటున్నాను, నిత్య విద్యార్థిగా ట్రైనింగ్స్ ఇస్తున్నాను. సో ఇవన్నీ ఒక పక్కనైతే ఆరోగ్యమే మహాభాగ్యం. తెలుగు రాష్ట్రాల్లో కాదు, భారతదేశం మొత్తం చాలా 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 విషజ్వరాలతో బాధపడుతుంది. డెంగ్యూ, టైఫాయిడ్, మలేరియా, రకరకాల జ్వరాలు పట్టి పీడిస్తున్నాయి. సో నా బాధ్యతగా నేను కూడా మీకు చెప్పడానికి నేను ముందుకు వచ్చాను. తప్పనిసరిగా దోమలు రాకుండా మరి దోమతెరలు వాడండి. నిత్యాగ్నిహోత్రంలో కూడా మీకు ఆ యొక్క విధానం యూట్యూబ్లో నిత్యాగ్నిహోత్రం చేయడం జరిగింది. దానివల్ల దోమలు రాకుండా ఉంటాయి. ఇవన్నీ పాటించినా కానీ చాలామందికి ఈ డెంగ్యూ ఫీవర్ కానీ, తర్వాత మలేరియా కానీ, తర్వాత మామూలుగా కోల్డ్ అండ్ ఫీవర్ కానీ, చలి జ్వరం కానీ, ఏదైనా రకాల జ్వరాలు వచ్చినాయి, ఆల్ ఫీవర్స్, అన్ని రకాల చలి జ్వరాలు కావచ్చు, ఎన్ని విష జ్వరాలు కావచ్చు, ఏవైనా సరే ఈరోజు మీకు జలుబు కానీ దగ్గు కానీ ఇవన్నీ ఉంటే ముద్ర ఏమిటి, మరి ఆయుర్వేదంలో మనం నిత్యము మన పక్కనే ఉన్న ఆ మొక్కల గురించి, ఆ దివ్య ఔషధాల గురించి తెలుసుకోబోతున్నాం. ఈరోజు చాలామంది అడుగుతున్నారు, గురువుగారు మాకు ముద్రలే కాకుండా ఇంకా మీకు ఔషధ మొక్కల గురించి ఏమైనా తెలిసి చెప్పండి అంటే, సో మేము మా పేషెంట్లకు ఖచ్చితంగా మేము ఆయుర్వేదము యోగా రెండు ఒక రైలు పట్టాల్లాగా సమానంగా యోగా ఆయుర్వేదం చాలా ఈ జోడించడం వల్ల చాలా అద్భుతమైన రిజల్ట్స్ వస్తాయి. సో యోగ ముద్రలతో ప్రాణాయామంతో ఈ ఆయుర్వేదం మొక్కల గురించి కూడా, హర్బల్ ప్లాంట్స్ గురించి కూడా ఒక్కొక్కటి చెప్తాను. సో మీ జీవితంలో అది ఇంప్లిమెంట్ చేసుకొని చాలామంది తెలుసు, అయినా మళ్ళీ ఒకసారి గుర్తు చేస్తాను. సో ఈరోజు జలుబు దగ్గు ఇవి ఉంటే యోగా ముద్రలలో లింగ ముద్ర అని ఉంటుంది. ఈ లింగ ముద్ర చాలా సులభము. ఇదిగో ఈ లెఫ్ట్ హ్యాండ్ని తీసుకొని ఇలా లాక్ చేద్దాం. ఇలా లాక్ చేసి జలుబు బాగా ఇబ్బందిగా ఉండి దగ్గు బాగా ఇబ్బందిగా ఉంటే ఇలా లాక్ చేసి ఇలా లెఫ్ట్ అంటే ఎడమ చేతిని ఇలా రౌండ్గా. సో ఇది లింగముద్ర. సో లింగముద్ర ఇది, శివలింగముద్ర ఇది వేరు, ఇది వేరు. సో రిజల్ట్స్ చాలా కొంచెం డిఫరెంట్గా ఉంటాయి. సో ఇప్పుడు నేను చెప్పేది ఏంటంటే, ఇది లింగముద్ర, ఇది శివలింగముద్ర. సో ఇప్పుడు నేను లింగముద్ర చెప్తున్నాను. సో ఈ లింగముద్ర పెట్టి మీకు ఏదైతే జలుబు ఉంది కాబట్టి, అంటే మనకు చంద్రనాడిని క్లోజ్ చేయాలి, సూర్యనాడిని పెంచాలి, వేడిని పెంచాలి. సో అందుకోసమే దీన్ని బట్టి ఏం చేయాలంటే, ఈ విధంగా లెఫ్ట్ అంటే ఎడమకు ఇడా నాడి ఉంటుంది కాబట్టి చంద్రనాడి ఉంటుంది. ఇక్కడ అధిష్టాన దేవుడు శివుడు కాబట్టి ఇలా ఇది క్లోజ్ చేయాలి. చల్లదాన్ని క్లోజ్ చేసి ఈ ఒక్క ముక్కురంధ్రం నుంచే పూర్తిగా శ్వాస తీసుకోవాలి, పూర్తిగా వదలాలి. మీకు ఎంతసేపు అయితే మీరు తీసుకొని ఆపగలుగుతారో ఊపిరితిత్తుల్లో అంతసేపు ఆపండి. మళ్ళీ ఆపలేదు అన్నప్పుడు నిదానంగా గాలిని వదిలేసాం. చూడండి మళ్ళీ ఒకసారి పూర్తిగా తీసుకోవాలి, ఊపిరితిత్తుల్లో ఆపాలి. ఆపిన తర్వాత ఇంకా నేను ఆపలేను అన్నప్పుడు నిదానంగా గాలిని వదలాలి. మళ్ళీ వదిలేసిన తర్వాత మళ్ళీ గాలి తీసుకోవద్దు. ఎంతసేపు ఆపగలుగుతామో అంతసేపు ఆపి మళ్ళీ గాలి తీసుకోవాలి, మళ్ళీ వదలాలి. మీరు అనొచ్చు, గురువుగారు మాకు 2 ముక్కులలో జలుబు విపరీతంగా అయిపోయింది, మేము ఎలా చేయాలంటే, అప్పుడు మీరు ఏం చేయాలంటే ఆయుర్వేదంలో మీరు ఏం చేయాలంటే పసుపు తర్వాత కండ చక్కెర పౌడర్ లేదా చక్కెర 2 మిక్స్ చేసుకొని, పసుపు 2 గ్రాములు, చక్కెర 2 గ్రాములు, హాఫ్ టీ స్పూను సగం టీ స్పూను పసుపు తర్వాత మరియు ఆ యొక్క చక్కెర 2 కలిపి నిప్పుల పైన వేయండి.
వెంటనే ఆ స్మోక్తో మీ యొక్క జలుబు వెంటనే పోతుంది. అలా కూడా పోతుందంటే కపాలపాతి చేయండి. మళ్ళీ కపాలపాతి చేయండి. ఇలా కపాలపాతి చేయండి. ఈ లింగముద్ర పెట్టండి, కపాలపాతి చేయండి. 15 నిమిషాలు రిజల్ట్ వచ్చేస్తుంది. సో ఈ విధంగా చేసిన తర్వాత ఆయుర్వేదంలో ఈ దగ్గుకి, జలుబుకి, అన్ని రకాల జ్వరాలు, విష జ్వరాలకి అద్భుతమైన ఔషధం మన ఇంటి వెంటనే ఉంటుంది, మన ఇంటి వెనక ఉంటుంది, ముందు ఉంటుంది. పవిత్రంగా మనం పూజిస్తాం. దాదాపు 11,000 రకాల తులసి ఉన్నాయట. మొత్తం ప్రపంచం మొత్తం, విశ్వం మొత్తం, అతల వితల రసాతల 14 లోకాల్లో 11,000 రకాల తులసి ఉన్నాయట. ఆయుర్వేదము బాటనీ శాస్త్రం అంటే వృక్ష శాస్త్రము ఏదైతే ఐడెంటిఫై చేసిందో 120 రకాల తులసి ఉన్నాయట. సో దాంట్లో కృష్ణ తులసి అని, రామ తులసి అని, సో మన ఇళ్ళల్లో ఉంటుంది. పవిత్రంగా మనం తులసిని ఆరాధిస్తాం. తులసికి తగ్గని జబ్బే లేదు ఇక ప్రపంచంలో. వండర్ డ్రగ్ ఇన్ ద వరల్డ్. సో అందుకోసమే ప్రతినిత్యం మీరు 1 నుంచి 2 లేదా 5, డయాబెటీస్ ఉన్న వాళ్ళు 5-6 తీసుకోవచ్చు. దీంతో కొబ్బరి నీళ్లు తీసుకొని ఈ తులసి ఆకులు తీసుకుంటే చాలా అద్భుతంగా పనిచేస్తుంది. సో ఏదైతే విష జ్వరాలు ఉన్నాయో వాళ్ళకు కూడా ఈ తులసి ఆకులు 5-6 తీసుకుంటే చాలా మంచిది. తులసి గోళీలు కూడా దొరుకుతున్నాయి. సో పంచతులసి అని అన్ని రకాల అంటే తులసి ఆకులు, తులసి యొక్క విత్తనాలు, తులసి వేరు, తులసి యొక్క ఈ కాడు, ఇవన్నీ కలిపి పంచాంగాలుగా తులసి పంచగవ్య, ఈ విధంగా తులసి పంచ తులసి అని ఈ విధంగా ఉపయోగిస్తున్నారు. మంచి ఆరోగ్యం ఉంటుంది, మౌత్ ఫ్రెష్ అవుతుంది, నోటిలో పుండ్లు ఉంటే కూడా తగ్గిపోతాయి. ఒక విధంగా యాంటీబయాటిక్గా దీన్ని ఉపయోగించవచ్చు. చాలా అద్భుతం. ఒక 300 రకాల జబ్బులు తగ్గిపోతాయి. అసలు ఏ జబ్బైనా ఆ పేరు కొత్తది రాని పాతది రాని తులసితో అన్ని రోగాలు తగ్గిపోతాయి. తులసి ఆకుని తేనెలో వేసుకొని మీరు తింటే మెమోరీ పవర్ పెరుగుతుంది. తులసితో సరస్వతాకు, తులసి మరి తేనెలో వేసుకొని తినడం మెమోరీ పవర్ పెరుగుతుంది. సో ఈ విధంగా రకరకాల యోగాలున్నాయి. దీని తర్వాత మీకు తిప్పతీగను నమ్ముకున్న వాళ్ళకు తిప్పలు ఉండదు. తిప్పతీగను నమ్ముకున్న హృదయ రూపంలో ఉంది, హృదయాంతరాల్లో ఉంటుంది. దీన్ని అమృతవల్లి అంటారన్నమాట. ఈ అమృతవల్లిని వాడితే అమృతం మనకు వర్షించినట్టే. ప్రతిరోజు కూడా మీరు ఆకులు తినచ్చు, తీగను తినచ్చు. ఎక్కడ పడితే అక్కడ పెరుగుతుందండి. జస్ట్ ఇది ఎండిపోయిన ఈ కాడని తీసి అక్కడ పడేసారనుకోండి, ఎక్కడన్నా చెత్తలను అక్కడ కూడా పెరుగుతుంది. దీనికి ఎక్కడ ప్లేస్ ఉంటే అక్కడ, అంటే గుడుచి అంటారన్నమాట. అమృతవల్లి ఈ మొక్క చనిపోదు అసలు. ఇక ఆ విధంగా ప్రకృతి మనకు వరం ఇచ్చింది. దీనితోటి తగ్గని జబ్బులు లేవిక. ప్లేట్లెట్ కౌంట్స్ అని, డెంగ్యూ మీకు జ్వరం వస్తే, డెంగ్యూ జ్వరం వస్తే మీకు ప్లేట్లెట్ కౌంట్స్ తగ్గిపోయినాయని చాలా మరణాలు కూడా జరుగుతున్నాయి. సో వీటికి మెడిసిన్ సరిగ్గా లేదు. కోల్డ్కి అసలు మెడిసినే లేదు. సో ఈ విధంగా అమృతవల్లి వల్ల అన్ని రకాల జబ్బులు తగ్గుతాయి. తప్పనిసరిగా దీన్ని కూడా చక్కగా మీరు సేవించవచ్చు. చక్కగా ఈ విధంగా, సో ఈ విధంగా తులసాకులు సేవించవచ్చు. ఎన్ని రకాల జబ్బులు ఉన్నాయో మంచి తినచ్చు. సైడ్ ఎఫెక్ట్ లేదు, సైడ్ బెనిఫిట్. సో ఈ విధంగా అమృతవల్లి అంటే గుడుచి, తిప్పతీగను నమ్ముకో, నీకు తిప్పలు ఉండదు. తులతూగది ఏ రోగమైనా సరే పటాపంచలు అయిపోతుంది. తులసికి తులతూగని సంపద లేదు ప్రపంచంలో. శ్రీకృష్ణుడు అంతవాడు తులాభారంలో 2 తులసాకులు పెడితే లేచాడు. బ్రహ్మాండ నాయకుడు, జగన్నాథ సూత్రధారి. సో ఈ విధంగా రుక్మిణీదేవి తీసుకొచ్చింది పెడితే లేచాడు. చూసారా, సత్యభామ అహంకారం పటాపంచలు అయిపోయింది. 7 వరాల నగలు అన్ని పెట్టిన ఏ సంపదలు కూడా దీనికి తులతూగదు, తులసికే అన్ని రోగాలు పటాపంచలైపోతాయి. ఈ విధంగా ఆరోగ్యవిధమైన ముద్రలు, ఆరోగ్యమైన ఈ మొక్కలు మన జీవితంలో ఉపయోగించుకొని, ఆయుర్వేదం అంటే ఏదో ఔషధాలు అని ఫీల్ కావద్దు. ఆయుర్వేదం అంటే రోజు మనం తినే ఆహార పదార్థాలు, పండ్లు, కూరగాయలు ఇవన్నీ ఆయుర్వేదమే. సో అందుకోసం చక్కగా ఉపయోగించుకొని మీ జీవితంలో ఆరోగ్యంగా ఉండి ఆరోగ్య భారతిని మనం తయారు చేద్దాం. ఈ ఆరోగ్య ఉద్యమంలో మీరు భాగస్వాములు కండి. తప్పనిసరిగా భారత్ని విశ్వగురుగా తయారు చేద్దాం. మీ అండా దండ తన్ మన్ ధన్ శ్రద్ధ సబూరి అన్నీ కలిపితే మనం విజయం సాధిస్తాం. ఓం పూర్ణమదం పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఓం శాంతి శాంతి శాంతి. Please subscribe our channel, press the bell icon.
జై హో భారత్, యాత్ర ఫర్ భారత్. థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ ప్రాక్టీస్. మేము చేసే వీడియోస్ మీ మొబైల్ కి నోటిఫికేషన్ గా రావాలంటే మా ఛానల్ ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ ని యాక్టివేట్ చేసుకోండి.